ও মাই, আমি যাইয়ার গি, বিকাল 4টা অইবো, ফোন উন মারিও না। আসসালামু আলাইকুম, কিতা রে, বালা আছো নি তুমি? ওয়ালাইকুম সালাম, জি অয় বালা। কিতা কথা, তোমার বাড়ির সারা বালা নি? জি অয় বালা। তোমার মেসাব ভাই ঘরো নি? জি অয়, ঘরো আছইন। আচ্ছা, পাইমু নি? আপনে ইবায়দি আখতা ইবায়দি কিতা? ও, আইছি রে বা, তোমার ভাইর লগে থুড়া কামে এক জরুরি। জি আচ্ছা, ঘরো পাইবা, যাউক্কা। আচ্ছা, তে আল্লাহ, আল্লাহ, যাও তে। জি আচ্ছা। আছো তো বালা বালা সারা? জি। হাফিজ সাব ঘরো আছইন নি? ও জুবেল ভাই। ও জুবেল ভাই। জি। ঘরো আছইন নি? থুড়া ভাই বারউক্কা। সালামু আলাইকুম। সালাম আলাইকুম ভাই। বালা আছইন নি? বালা আপনে? জি, আলহামদুলিল্লাহ আছি বালা। কিলা ইবায় আইলা আপনে? আইছি আপনার লগে থুড়া এক পরামর্শ একটু করতাম আর এক বুঝও পাইতাম। আপনার ভাইরে অনো পাইছি। পাইয়া জিকার করলাম, কইলা আপনে ঘরো। জি, আমি যাইতাম গিয়া আছলাম এক ভাই, ওখানো বাড়ি গেছে। তে অনো বইয়া মাততা নি, ঘর বায় আইছেন। আচ্ছা, যাইবা, থুড়া আপনার লগে পরামর্শর লাগি আইছি। আচ্ছা, ঘরো বইয়া মাতি, আপনে ঘর আচ্ছা, আইমু, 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 ঘরো আইমু। আচ্ছা, যাউক্কা। হ্যাঁ। তে কউক্কা আপনে, কিতা আইছি অইছে? আপনার লগে থুড়া কাম কাজ, পরামর্শ একটু করতাম আর কি। জি, কউক্কা। তো আপনে তো জানইন আমার আব্বা মারা গেছে। জি, আমি তো আইছলাম আপনার আব্বা মরাত, আইয়া যেন আপনার গেছলা নি আপনে? জি। আচ্ছা। মানুষ তো বউত অইছইন, কিন্তু আপনার লগে আর লগ করতাম আমি তো আইতে আইতে থুড়া দেরি অই গেছে, আর যে অইছে আপনার। তো আইছি অউ পরামর্শে যে ওই যে 40 দিনর একটা সারায় কয় পরামর্শ করিয়া থুড়া শিন্নি করতাম বাপর রুহর উপরে। 40 দিন পুরি গেছে নি? না, আবার 2 দিন, 3 দিন আছে বাকি। 40 দিন পুরবা। জি। তো আপনার লগে একটা পরামর্শ করতাম। আপনেও বোধহয় ব্যস্ততার মধ্যে কানো যাইতা। জি, আমি যাইতাম না, আমি কালকে রাতকেউ আইছি আর কি, যাইতাম একবার। আর অইন্য কুনু মেসাব অকলর লগে, মুফতির লগে কুনু পরামর্শ লইছইন নি আপনে? জি না, পয়লাউ আইছি, অউ বাড়িত সারাও এখনো মাতামাতি করছি। আর সারায় কইলা আপনার গেছে আইবার লাগি জিনিস অগু, আপনার গেছে মেসাব কারে কারে কইতাম বা কিতা কিতা। আপনার লগেউ পয়লা পরামর্শ আইছি। মাত অইলো গিয়া ভাই, মাতিলে আর কি মাত ইতা প্রচুর লম্বা। মাত অইলো গিয়া এখন যেটা শিন্নি সওগাত করইন, বুঝছো নি? ইতা শিন্নি সওগাত করি আরো গুনার ভাগি। কিলা রে বাবা? ইতা তো গুনার ভাগি। ইতা যেটা শিন্নি করবা, ইতা শিন্নি করিয়া সওয়াব অনে আযাব ডাট অইবো ভাই। ইতা শিন্নি করাত গুনা। অন্তা বুঝাইয়া দেউক্কা কিলা। শিন্নি করার বুঝা গুনার মাত অইলো গিয়া, বুঝছো নি? কারণ কিতা? কারণ অইলো গিয়া আপনে শিন্নি করবা, শিন্নি অইলো গিয়া এতিম মিসকিনর হক। আপনে শিন্নি করবা যখন, তখন এতিম মিসকিনরে কইতা নায় ভাই। আপনে যখন শিন্নি করবা, তখন আপনার মার কুটুম, মইর কুটুম, বনিন, বনি জামাই, দাদার কুটুম, ফুফুর কুটুম, চাচির কুটুম, সবরে কইবা। ইতা তো যখন আপনারে আমি কই, এতিম মিসকিন যেখান কইছইন, ইখান তো মাত সত্য। তাইন তাইন এতিম মিসকিনও কইমু, মেসাব অকলও কইমু। জি না। আর বনিন ইতা তো আইবা, আইবা তো ইতা তো কইতাম না, ইতা অখন আমি আর কেউরে শিন্নি উনি যাই না, কিতা লাগি আমি ইতা দেখিয়ারলে আমার কিতা করে, ওটা লাগি আমি শিন্নি যাই না। আপনে কইবা, এতিম মিসকিন কইবা ভাই, মাত ঠিক আছে, কইবা তারা দুই ওয়াক্ত মানে পেট ভরিয়া খাইতে পারে, তার লাখান এতিমরে কইবা। এর চাইতে নিচে এতিমরে আপনে কইতা না, কিতা লাগি লেভেল আপনার নষ্ট অইযিবো গিয়া। আর অউ যে শিন্নি যেটা করবা, ইটা অইলো এতিম মিসকিনর হক, হে খাইতো, হে খাইয়া দোয়া করতো, আর অউ গিয়া আপনে সওয়াবর ভাগি অইতা। ইনো মামা, মামি, কুটুম সব জমাইয়া কুনু লাভ নাই। যাইতে সময় তাইন তাইন ডিবে একগু দিয়া এক ডিবা লইয়া গেলা, ইখান আপনার শিন্নি অইলো নি? আপনার যদি বাচে, শিন্নি খাওয়ার বাদে বাচে, ইটা অইলো এতিম মিসকিনর হক, আপনে এতিম মিসকিনরে বাটিয়া দিতা। অউ কারণে গিয়া আপনে অইন্য মেসাব অকলর লগে পরামর্শ করইন, পরামর্শ করিয়া দেখউক্কা যেন আমার মাত ইখান ঠিক অইলো নি, শিন্নি করা গুনা নি না সওয়াব। অউ আপনে অইন্য মেসাব অকলর লগে ব্যবস্থা করিয়া আমি আর অইন্য কারোর লগে বুঝা যাইতাম না, আপনার লগে বুঝাইলিছি। আপনার একটাউ পরামর্শ অইলো গিয়া, পয়লা এতিম মিসকিন সারারে খাওয়াইয়া, বাদে বাচে যদি তে কুটুম কেশরে দিতাম। ইটা অইলো এতিম মিসকিনর হক, এতিম মিসকিনে পয়লা খাইতো। খাইয়া যদি বাচে তে কুটুম কেশে খাইতো। এখন দেখিও আমি অনেক জাগাত যাই, গেলে দেখি এতিম মিসকিন যারা, তারা বাইরে বনো। আর যারা ভিআইপি মানুষ আইলা, আপনার মামা অউক্কা, কুটুম অউক্কা, বন্ধু বান্ধব আইলা, তাইন তাইন কিতা করলা? সবর আগে খাইলা। ইনো মাত আরোকটা আছে বেট ভাই, তুমি যদি ইটা শিন্নি ওলা করিলিতে পারো, যেন আমি মানিছি গরু দুইটা, আমি গরু দুইটা মানিয়া কাটিলিছি, কাটিয়া আমি আস্তা এলাকাত বাটিয়া দিলাইছি আমার গাঁওরে। অথবা ইনো আরোকটা ফেট আইতে পারে, দেখিও যেন আপনে যখন বাটিবা, তখন আপনার বন্ধুরে দিবা একবার, হে নিতো না, হে কিতা কইবো জানইন নি? হে উঠিয়া কইবো, "না, না, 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 ইটা আল্লার ওয়াস্তে আমি খাই না।" যখন ইটারে আপনে শিন্নি করবা, আপনার বাড়িত দাওয়াত দিবা, তখন গিয়া খাইতে পারলো, ইটা আল্লার ওয়াস্তে খাইলো না নি? কইন চাইন। তে অউ ফেটটা আপনে বুঝিলাইন চাইন, আপনে যখন বাটিয়া দিবা, তখন হে ইটা নিতো না, ইটা আল্লার ওয়াস্তে, ইটা আমি খাইতাম না ভাই, ইটা মাফ কর আমারে, আমি ইটা খাবার অকাত অইছে না অবো। কিন্তু আপনার বাড়ি যখন গিয়া শিন্নি করলো, আপনে দাওয়াত দিলা, তখন ইটা খাইলো, ইটা খাওয়ার অকাত অইগেছে। অউ কারণে আপনাইনতে আর কি যতটুক করবা আর কি শিন্নি করতা, খতম পড়াইতা। আপনে খতম পড়াউক্কা। মাদ্রাসা আছে, মাদ্রাসাত মুফতি আছইন, তান গেছে খতমর টেকা দিলাইন, খতম পড়িলাউক্কা, দোয়াত আইয়া শরিক অই যিবা। থুড়া বাড়িত কইয়ার, বাড়িত মেসাব অকল আনিয়া থুড়া পড়াইমু তো গিয়া বাপর রুহ। বাড়িত মেসাব আনিয়া পড়াইতা পারবা, ঠিক আছে। বাড়িত আরক লাইনে পেরেশানি অই যাও, আপনে গুয়া দেও, পান দেও, বেটিন বারনি, এই সমস্যা। তে ইটা করার, ইটাও আমার মনে কয়, ইটাও আমার মনে পারে না, ইটাও আমার পারে না। ইটাও আপনার বাড়িত মেহমান চাইরজন আইতো, আপনার পেরেশানি। মসজিদ আছে, মসজিদো পড়িলাউক্কা, খতম পড়িয়া আইয়া আপনার বাড়িত দোয়া করিলাউক্কা, আপনার দোয়াত শরিক অই যিবা, চা এক কাপ খাইবা, মেসাব চুপচাপ যাইবা গিয়া, সব যাইবা গিয়া। আর মাত অইলো গিয়া, আপনে যেন শিন্নির মাত মাতিত্রা, আপনার মা আছইন ঘরো, আপনার মার লগে ওটা বুঝবা, আপনার মায় যুদি মত দেইন, তে আর আমার মাত গুল্লি মারউক্কা। আপনার মায় যুদি মত দেইন শিন্নি করার লাগি, বুলে, "না, মেসাবে যেখান কইছইন, ইখান থাকউক, আর আমরা শিন্নি মানিলিছি, মানিলিছি, শিন্নি করিলাই।" ওলা যুদি আপনার মনস্থ অই যায়, তে আপনে করতে পারবা, আমার কুনু অসুবিধা নাই। আমরা তো সারাই এক পরামর্শ করি আপনার গেছে আইছি, বুঝি। তে আমার মনো ওখান ভাই, তুমি যুদি শিন্নিটা না করিয়া, গরু দুইটা কাটিয়া, গাঁওত বউত আছইন, খাইতে পারতা না, তারা যুদি একত খাইন, আপনার দেওয়া সামান যুদি একত খাইন, তে বউত খুশ অইবা। আর কুটুম কাজ খাওয়াইয়া আড্ডায় ইয়ার্কি মারাইয়া, ইটা কুনু সওয়াব অইতো নায়। ইনো গুনার ভাগী অইবা আপনাইন, ইনো সওয়াবর কুনু সিস্টেমও নাই। কুটুম কাজ ফুয়াইন আইবা, ফুরিনও আইবা, তারা শিন্নিত আইবা নি, তারা একটা ইয়ার্কি লোক মারাত আইবা। ইনো আপনে আরো গুনার ভাগী অইবা, আরো সওয়াব থাকি আযাব ডাট অই যিবো গি। ও আপনে মনস্থ কিতা করতা আপনে কইন চাই। গরিব তো কইমু, এতিম মিসকিন না খাওয়াইলে তো আর হক ইগু পচে না। আর মেসাব অকলরে কইমু, আর বইন ভাগনি যেতা, ইতারে তো আর ছাড়িয়া পারতাম না। তে আপনে কউক্কা, মেসাব এখন কারে কারে কইতাম, কিলা ভালা অইবো? এই আপনে কারে কইতা কারে না, ইটা আমি কিছু কইতে পারি না। আচ্ছা, আমি কই দিতাম। আপনে কারে কইতা কারে কইন জানি, কিন্তু আপনার মার লগে পরামর্শটা করইন জানি, মাই, মেসাবে ওলা কইছইন, আমি শিন্নিটা করতাম নি, দেখো চাইন। আর আমরা উঠি, কিতা আচ্ছা। কইন? তে আর আমি বুঝি আপনারে জানাইমু। জি, আচ্ছা, জানাই। যাই কি? আসসালামু আলাইকুম। ভালা থাকউক্কা আপনে। আসসালামু আলাইকুম। আল্লাহ, আল্লাহ। লিবি ভালো বেড কভার, ব্ল্যাঙ্কেটের কভার, লেপের কভার, মশারি, নাইটি, কুর্তি জামা, প্লাজো প্যান্ট, বালিশের কভার, ফ্রিজের কভার। আসুন দেখুন আইসা। কি খবর? এই তো বেড কভার, ব্ল্যাঙ্কেটের কভার, লেপের কভার বাবা। আচ্ছা, ইটা বিক্রি করেন? হ্যাঁ বাবা, বিক্রি করি। দেখমু আমি থুড়া সামান্য দেখমু, আসেন। দেখেন। কাকু রাখেন, ওখানে রাখেন। আচ্ছা, দেখো বাবা, সকালবেলা বাবা, 19 সময় বাবা। আচ্ছা, লইমু। দেখো বাবা, ভালো ভালো জিনিস আছে। এই দেখো বাবা। একটা বেড কভার দেখাইন তো। এই দেখেন, এই বেড কভারটা ভালো বেড কভার আছে বাবা, খুব সুন্দর কালার আছে। দেখো বাবা, সকালবেলা 19 সময় আসবি না। এটা কি সিঙ্গেল না ডাবল? আসসালামু আলাইকুম, ডাবল বাবা। চাচা, কোন দিন আইছো বা? ভালা রে বা, ওয়ালাইকুম সালাম। হ্যাঁ। আইজ এক সপ্তাহ অই গেছে। আচ্ছা, আপনার লগে কথা কইয়ার। হ্যাঁ। ও বেটারে দেখিলে। হ্যাঁ, দেখো। এটা ডাবল না কাকু? হ্যাঁ বাবা, ডাবল, ডাবল আছে। এই দেখো, বড় ডাবল আছে। খুব সুন্দর। আচ্ছা, আচ্ছা, এটা তো মোটামুটি সুতির নি এটা কাকু? হ্যাঁ, বাবা, সুতির। আচ্ছা, এটা শীতের দিন আইছে, একটা যে গায়ে রাখে। এই যে, এই যে, এই যে, আচ্ছা। ভালো জিনিস আছে বাবা, আর খুব সুন্দর, বিশাল গরম বাবা, খুব ভালো গরম হয় বাবা। দেখো, খুব সুন্দর জিনিস। এটা ছোট না নি কাকু একটু? না, না, গায়ে দিয়ে দেখো না, গায়ে দিয়ে দেখো। হ্যাঁ। আচ্ছা, আমার মেয়ে ওটাই লাগাইতে পারবো। হ্যাঁ, হ্যাঁ। আচ্ছা, ওইটা কত কাকু কইন চাই? ওইটা কত আর ওইটা কত? এইগুলো বেচাই আমি বাবা, শোনো, আমি সত্যি কথা বলছি, এটা আমি 250 টাকা বেচাই, হ্যাঁ। নিলে একটু কম বেশ করে দেবো। এটা 500 টাকা জোড়া বেচাই, নিলে একটু কম বেশ করে দেবো বাবা। দেখো, সকালবেলা বনির সময়। এটা 500? ওইটা 500 টাকা আর এটা? জোড়া। এইটা 250 টাকা বেচাই বাবা। না কাকু, এটা বেশি কইতরা। না, এটা তো দেখো, দেখো বাবা। এটা বেশি কইতরা কাকু। ওইটা আপনে 250 রাখিলাইন আর ওইটা 100 রাখিলাইন। না বাবা, না। হইব না? না বাবা, না। না কাকু, তাইলে বেশি এটা দাম। তাহলে আর কিচ্ছু করার নেই বাবা। আচ্ছা, যাও, সিধা নেওগি 300 আর আরো 20 টাকা বাজি লইব। যা, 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 সকালবেলা বনির সময় যাবো, যা, যাবো, যা। একটা কিস দিন জানি আপনে আমারে। আচ্ছা, দিমু। কত হইলো কাকু? 120 আর 300, 420। 420 টাকা দাও। ওটা নাই মনে হয় পয়সা রে কাকু, সকাল সকাল বারো রে বাবা, সকালবেলা বনির সময় বলে দিলাম রে বাবা। আর কি করবো? এই তো দিলাম রে বাবা। একুরেট কাকু। আচ্ছা, যাই। ঠিক আছে, ঠিক আছে। আর ধান্দা কেমন চলের? ভালো চলের? এই টুকটাক চলে বাবা, ব্যবসা বাণিজ্য এখন একটু খারাপ, এই ধান টান কাটছে তো, লোকে সব খেতে ওই ওই, চলে ফকির মরে না, বুঝছেন? হ্যাঁ, হ্যাঁ, আপনি ধান্দা থাকেন, আল্লাহ চালাইবো। ঠিক আছে? আচ্ছা। আসেন তো কাকু। আচ্ছা, ঠিক আছে। চাচা, অগু ঢুকাইলা অগু। আচ্ছা, দেও রে বা, ওটা হারাইয়া দেও, আমি দূর। আর তোমার কিতা খবর? দোকানদারি কিলা চলে? তা তো মোটামুটি বউক্কা, পান খাইবা। আচ্ছা, কাকু, তে আপনি যাইন, হ্যাঁ? হ্যাঁ। ঠিক আছে। বাবা, তাহলে আমার একটুখানি পান দে, একটু ছিঁড়ে একটু পান খাওয়া বাবা। আচ্ছা, দিল। আচ্ছা, দিল। হ্যাঁ, ঠিক আছে বাবা। তো কাকুর বাসা কই? আমার বাসা কলকাতা, বর্ধমান ডিস্ট্রিক্ট বাবা। আচ্ছা, ওখানে ভাড়া থাকেন? এইখানে করিমগঞ্জ কানিশাইলে থাকি। ভাড়া? ভাড়া থাকি আমি। সিঙ্গল না, আপনে কাকি না, আমি একাই আছি, সিঙ্গেল আছি ও। আচ্ছা, আচ্ছা। কিতা রে বো, তোমার খবর কিতা? ভালা আছে, স্যার। আও না, বও রে বো, তোমার লগে থুড়া গপ করি, 2 মিনিট, আমারও আতো সময় নাই। আচ্ছা, আচ্ছা। কিতা ওটা দোকানদারি কিলা চলে? ইটা তো মোটামুটি রে বা, গাঁওয়ালি দোকান। ইটা কোনো সময় চলের আর কি। আচ্ছা, খুব একটা ভালা, আছইন নি ভালা? ভালা লাগে। তোমার মা কিতা করতা বাবা? তো কোনো সময় চলরা। আচ্ছা। আর চলো কিতা করতা, কোনো সময় চলো আর তুমি তাইন বিদেশ তো রে বা এক আরামে আছ। যারে বাসা তা কওয়া যায়, বিদেশ যে গেছে, যেলা আছে ওলাউ থাকো, আল্লাহ চালাক কোনো সময়। ইবা কান থাকি আখতা আছো চাচা? ও ভাই, গেছলাম রে বা, তো জানো না নি আমার আব্বা, জানছো, হুনছো তো? জি, জি। ও, জি। গেছলাম ও বাড়ি তোমার ও যে হাফিজ সাহেব যেন জুবেল। জি, জি। ও তানোর গেছে গেছলাম। জি। সিন্নি এখান করতাম কুটিমুটি কইছলাম, 40 দিন তো অই যায়। তাইন যে নমুনার মাত মাতিলা, মাত তো ফালানিও যায় না। আর কিতা করতাম, বড় বিভ্রান্তিত পড়িয়া আই আর মাথায় চিন্তা করি করি আই আর কিতা করতাম। ও এখন ও যাইমু বাড়িত গিয়া এক পরামর্শ করিয়া দেখমু কিলা কিতা করা যায়। জুবেল মেসাবে কিতা কইন? তাইন তো মাত তো বড় সুন্দরও মাতিছইন, কইছইন, ইতা তো সিন্নি করতা, গরিব মিসকিনর হক, এতিম মিসকিনরে খাওয়াইতা। আর আইজকাইল দেখা যায় যে কেউ সিন্নি করার বাদে আইয়া উমস্থল দিয়া আউরি মানষে খাইন। আর কেউ আছে কিবান তারে মাংস এরাতি দিলে নিত না, কইবো ইতা আল্লাহ আছে। আর দাওয়াত দেওতে আইয়া খাইলা, তখন আর শরম নাই। তে এখন আচ্ছা। ওখানো মাতও ফালানি যার না সুন্দর মতো, তে বাড়িত গেলে বুঝাইম বা। কিতা পরামর্শ? আর তুমি কিতা কররায় বা, যাই গিয়া? বো, ইতার বা, ও যেন আহলে সুন্নত জমিয়ত বারইছইন মেসাব অকল। দল বারইছইন, ওটা দলে বারই। আমরার বত তুষা হুরু থাকতে সময় ও বাড়ি, ও বাড়ি সিন্নি অইছে। ও বাড়ির চাচা, ও বাড়ির চাচি মরছইন, সিন্নি অইছে, গেছি আমরা সিন্নিত। দাওয়াত পাইছে, খুশি করছে, সিন্নি খাইয়া আইছে। এখন ইতা হুনি এই কতজনে করইন, কতজনে করইন না। ও তো আমনেও কইতরা। চাচায়ও কইতরা, জুবেল হাফিজ সাবে কইছইন, এবলা কইতা পারে না। তে ও বলাও, এবলা ও আম অকলরে বেড়া লাগাইয়া রাখি দিছইন, ও জমিয়ত দলে আহলে সুন্নতে কত ইটা তো বড় বিভ্রান্তি, ইতা এখন কিতা করতা? যাই বাড়ি যাই গিয়া, আচ্ছা, গিয়া বুঝো, বুঝিয়া করিয়া দেখি, বুঝছো? আচ্ছা, বুঝো, বাবা, বুঝি। আচ্ছা, তুমি ভালা থাকো। আচ্ছা, আচ্ছা, ঠিক আছে। দোয়া করো, দোকানদারি করো তে। আচ্ছা, অন্য সময় আইবা, সময় লইয়া আইবা। আছি, সপ্তাহ 10 দিন আরো বাড়ি। আচ্ছা, ঠিক আছে। আইমু, আপনার লগে দেখা অইবো। আচ্ছা, আচ্ছা। ভালা থাকো। ইনশাআল্লাহ। নে রে বাবা, আটা, আটা, ওসাইনটা আটা। কোনো সুরত খালি গোল লাগক গিয়া হুকাইয়া। চাচা, কানো যাইতা রে বা? সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা কররায় রে বা? সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা কররায়? আছো নি ভালা? ভালা। আপনে কানো যাইতা? উত্তরে যাইতাম রে বা, ও ধান ও টুকা কাইল মানি ওগুরে বাজারো কইছলাম, ওগু লাগলো নি গিয়া দেখতাম ওখান। আচ্ছা, আচ্ছা। ও কে তোমার ফুয়া নি? আমার ফুয়া। বড়টা নি? জি, জি, বড়টা। পড়িত রাইন দিব তুমি? জি। কোন ক্লাসো? ফার্স্ট ইয়ার ও। আচ্ছা, পড়ো। মন দিয়া পড়িও আর আউরি ফালতু করিও না, বাপরে কামো চাপ দিও। জি। আর এবলা ইবা উত্তরে জমিনো ধান দেখা যাইতা, না? ওখান দেখা যাইতাম রে বা, ওখান ওই আর হিদিনকু মাত এখান কিতা মাতিছিলা, ইখান আর ফিরে আর কিছু কইলা না, মাতিলা। কোন খান ও? ও মাত এখান কিতা হিদিন দোকানো আইয়া গপ করি গেছে। ও আচ্ছা, আচ্ছা, ও আমার আব্বার ওখান। জি, জি। এখান ও তো তোমারে কইলাম না, আমি বাড়িত যাই গিয়া পরামর্শ করি, গেছলাম রে বা। গিয়া ঘরো পরামর্শ করলাম আর ওই দিন তোমার জানো বাড়ির মেসাব যে। জি। তানোর মাত ওখান ফলো করলাম। আর দেখলাম হাছা তো ইতা তোমার সিন্নি সখা তো আউরি মানুষ জমইন। আর কেউররে নিয়া মাংস এরাতি দেও, এটুকু তার ইজ্জতও ধরিলায়। আর এমনে দাওয়াত দিলেও আইয়া খাইলায়, ও সিন্নির দাওয়াত দেও আইয়া খাইলিব। তা ঘরো পরামর্শ করিয়া মায়েও কইলা মত দিলা। আর ও গরিব মিসকিন চাইয়া থুড়া নিয়া বাড়িয়ে বাড়িয়ে দিলাইছি। আর কইলাম আল্লাহ তো সবর মন দেখে। আমি তো ইনো মানুষ খুশ করতাম নি, আল্লাহ খুশ। অয়। ও থুড়া বাড়িয়ে বাড়িয়ে দিলাইছে, আপনার তোর বাড়িতে আমার হুরু ভাই ওগু দিয়া দিলাম। শুনলাম আপনার ভাইয়ে রাখছইন না। রাখছইন না, কিতা লাগি রাখলা না, কইতাম পারি না। তে আর দিও কিতা, আর তে আর কাম কাজ করো, বুঝছো? জি, আল্লাহর হাওলাতে আর আপনে রাখবা। আসসালামু আলাইকুম, আপনে রাখবা গিয়া ভাই থাকিয়া। অন্য সময় লগ করমু, আর ভালা থাকো, জি, আচ্ছা। আসসালামু আলাইকুম। ওলা আটাইলিছি, বুঝছো নি? ভালা করছইন, ওলা করা ভালা। যাইতাম গিয়া, আমার এত সময়ও নাই। আর দেখলাম আল্লায় তো দিল দেখে। জি, জি, আখের তো দিল। ওই দিল, এই মানুষ দেখাইয়া কিতা করতাম? জি, জি, মানুষ দেখাইয়া তো লাভ নাই। ঠিক আছে, যাই আল্লাহর হাওলা। যাই গি রে বাবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম চাচা।